จากคณะสงฆ์เชียงใหม่ ที่ได้ตั้งใจเทศน์กลอน ป่านนี้ศรัทธาหลับหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอเจริญสุข ป้อแม่ปี้น้องคณะศรัทธาญาติโยม ทุกท่านทุกคน อันเป๋นตี้ฮัก ตี้นับถือของตุ๊เจ้า ตี้ฟังรายก๋านธรรมะก่อนนอน วันนี้ตรงกับวันอังคาร ทุกวันอังคาร ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพตุ๊เจ้า บุญตัน ปริสุทโธ หรือพระครูอาทรวิสุทธิคุณ ต๋นเดียวกั๋น ผิวพรรณวรรณะสูงต่ำดำขาว รูปร่างลักษณะเหมือนเดียวกั๋นเปี๊ยบ เพราะคนคนเดียวกั๋น แต่มีสองจื้อ จื้อนึ่งนั้น ตังครูบาอาจ๋ารย์ป้อแม่ ขอต้านผู้ฮู้ตั้งหื้อ เพราะเกิดวันเสาร์ จื้อต้วนสอง ปริสุทโธภิกขุ อันนี้ก็อุปัชฌายะ ได้ตั้งหื้อว่าพระภิกษุบุญตัน ปริสุทโธ ปริสุทโธเป๋นฉายาเป๋นจื้อ ต่อมาต้วนสามนั้นได้รับก๋านแต่งตั้ง ขึ้นเป๋นสมณะ เป๋นยศจั๊นพระครู ได้รับพระราชทินนามว่าพระครูอาทรวิสุทธิคุณ ญาติโยมหน่วยงานราชก๋านทุกท่านยังพิมพ์จื้อผิด จื้อผิด บางคนบอกว่าขออาราธนาพระครูอาทร แล้วก็ว่างไว้หน่อย วิสุทธิคุณ ก็นึกว่าวิสุทธิกุลเป๋นนามสกุล ส่วนมากบ่ว่าจะเป๋นเจ้าคุณพระครูก็ต๋าม มักจะพิมพ์ผิดเขียนผิดกั๋น โยมตังหลาย พระราชทินนามต้องต่อเนื่อง อักขระพยัญชนะต้องปะติดปะต่อกั๋น ถ้าอั้นความหมายจะเพี้ยนไป อย่างใดก็ต๋าม ตุ๊เจ้าต๋นนี้มาปะโยมเป๋นประจ๋ำทุกวันอังคาร ก็ตั้งแต่ 4 ทุ่มเป๋นต้นไป ณ ตางสถานีวิทยุศูนย์ก๋านเผยแผ่ธรรม ของวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ ขอบใจ๋ต่อต้านเจ้าหน้าตี้ บ่ว่าจะเป๋นคฤหัสถ์ เป๋นบรรพชิตหรือนักบวช โอ้ ตี้มีจิตใจ๋อันงดงาม เถิงจะดึกจะดื่นขนาดไหน ก็ต้องปฏิบัติหน้าตี้ โดยจิตอันฮัก โดยจิตอันรับผิดชอบ ก็ยังหื้อโอกาสและเวลาแก่พระสงฆ์องค์เจ้านำธรรมะ มาประกาศตางสถานีวิทยุแห่งนี้ ขอขอบใจ๋ต่อญาติต่อโยมตี้อยู่ตางบ้านตางจอง โอ้ ขอปู๋จาน้ำจิตน้ำใจ๋มากๆ ดึกแล้วนะ แตนตี้ญาติโยมจะนอนหลับ พักผ่อนอย่างสบาย ญาติโยมก็ยังอุตส่าห์นั่งฟังธรรมะ จากตุ๊เจ้าอยู่ เป๋นเวลา 30 40 50 นาที ต้องขอปู๋จาน้ำจิตน้ำใจ๋ของญาติของโยม อาตมามาตรึกตรองพิจารณาดูแล้วว่า คนตี้ฟังเวลาบ่าเดี่ยวนี้จะมากเหมือนเมื่อเจ๊าและก๋างวันนะ ก็คงจะบ่เต้า แต่ว่ามีก็มากเหมือนกั๋นตี้ติดต๋ามฟังรายก๋านนี้ เป๋นธรรมะ ก่อนตี้จะพักผ่อน ก่อนตี้จะหลับจะนอน เป๋นคู่คิด คือธรรมะตี้ตุ๊เจ้านำมาอู้มาจ๋าก็ง่ายๆ สามารถนำไปแก้ปัญหา แก้สถานก๋ารณ์ตี้มันเกิดขึ้นกับต้านผู้ฟังได้ ถ้าธรรมะนั้นไปตรงในข้อเรื่องต่างๆ เหล่านั้น มีโยมหลายท่านได้โทรไปและไปปบไปปะกั๋นตี้วัด บอกว่าฟังหลวงพ่อเตสน์กู้คืนนะ วันอังคาร ไปยะก๋านเข้าบ้านเข้าจองมาก็ปอมืดปอค่ำ เปื้อจะอาบน้ำอาบท่า จะเข้าห้องนอนก็เปิดหลวงพ่อ ฟังธรรมะจากหลวงพ่อ เป๋นคู่คิดในยามดึก อาตมาเองก็ได้ฟังโยมอู้ว่าเป๋นคู่คิดในยามดึก คือยามเนี้ยถ้าปล่อยเวลาว่างอาจจะคิดไปเรื่อยก็ได้ แม่นก่อ ก๋างวันไปประสบปัญหาต่างๆ จากคนรอบข้างก็ดี จากตี้ไปได้ฮู้ได้หันได้ยินได้ฟัง หรือว่าเจอปัญหาเกี่ยวกับก๋านงานต่างๆ โยมตังหลาย ถ้าหากว่าเฮาเอาปัญหาต่างๆ เหล่านั้น ถ้าดีมันก็ดี บ่ดีมาคบมาคิด มันก็เครียด แล้วก็จะทำหื้อจีวิตของเฮานั้นน่ะ มีแต่ความตุ๊กข์ บ่มีหยังมาเป๋นเปื้อนคิด ว้าเหว่ บางคนก็ใจ๋ตกต่ำ ต๋ายหื้อฮู้เลี้ยวฮู้รอดไปอะ ตุ๊กใบ้ตุ๊กบอด ไห้โดยเขียนจดหมายลาต๋าย ไปกิ๋นยา ไปแขวนคอ หนีออกบ้านออกจองไปหั้นไปนี่ เพราะโยมบ่มีคู่คิดนี่ล่ะ ถ้ามีคู่คิดก็สามารถสะกิดใจ๋ได้ บอกเสมอว่าปัญหามีไว้แก้ ถ้ามันแย่แก้ไขไม่ได้ มีทางไปอยู่ เข้าวัดเข้าวาก็ได้ ไปหาตุ๊เจ้าก็ได้ หรือฟังธรรมะจากตุ๊เจ้าต๋นใดต๋นนึ่งก็ได้ ตั้งสติหื้อดี ตั้งจิตหื้อเป๋นสมาธิ ตั้งใจ๋ฟัง จิตของโยมไปต๋ามกระแสธรรมะ เอาละ แสดงว่าเฮามีเปื้อนคิดละ แต่ถ้าโกรธด้วยอารมณ์อันเศร้าหมอง ได้ยินธรรมะออกปุ๊บปิดปั๊บ ก๋ายใบ้ก๋ายเง่า เลื่อนไปเลื่อนมาก็บ่ปะอะหยัง ก็เลยโมโหโทโส เยียะหื้อนอนบ่ได้ นอนได้แต่บ่หลับกระสับกระส่าย ฉะนั้นญาติโยมตี้ว่าธรรมะเป๋นกู้คิด ถูกต้อง น้องตองไม่ปฏิเสธเลย ธรรมะเป๋นคู่คิด ฟังไปตวย คิดไปตวย แก้ปัญหาไปตวย อ๋อ ปัญหามีไว้หื้อแก้ เหมือนตุ๊เจ้าว่า แตนตี้เฮาจะไปทำร้ายตั๋วเองมันก็หมดไปละ เพราะเฮามีกู้คิด ฉะนั้นสาธุชนญาติโยมในชีวิตของเฮาเนี่ย เฮาได้ทำทุกสิ่งทุกอย่างเดินมาเถิงอายุปูนนี้ อย่างตุ๊เจ้าวัดหนองตองได้ 74 ปี๋ละ จะเต๋มวันตี้ 7 กันยา 2563 นี่ละ 73 ปี๋เต๋มบริบูรณ์ 74 ยั้งเข้ามาหลายเดือน อยู่ได้ด้วยก๋านฟัง ด้วยก๋านคิด ด้วยก๋านศึกษา ด้วยก๋านปฏิบัติ ชีวิตอยู่มาตลอดรอดฝั่งเต้าทุกวันนี้ บ่สิก บ่เจ็บ บ่ต๋ายเตื้อ แต่เรื่องเจ็บป่วยนั้นก็เป๋นเรื่องธรรมดา ก็ยุกยาก็หายไป ป้อออกแม่ออกญาติโยม โยมไปทำก๋านทำงานนะ เรื่องราวต่างๆ เกิดขึ้น ถ้าเป๋นสิ่งตี้บ่ดีทำจิตใจ๋เป๋นตุ๊กข์ อย่าได้เก็บมา ไฟภายในอย่าได้นำออก ไฟภายนอกอย่าได้นำเข้ามา ขึ้นจื้อว่าไฟมันฮ้อน ราคะอัคคิ โทสะอัคคิ โมหะอัคคิ ไฟสามก๋องนี่มันฮ้อน เรื่องราวอย่างต่างๆ กั๋นในครอบครัว เกิดกับสามีลูกเต้า เรื่องเศรษฐกิจ เรื่องก๋านทำมาหากิ๋น ฝืดเคืองเป๋นหนี้เป๋นสินเปิ้นก็ดี หรือมีเงินมีทองก็ไปโอ้อวดหื้อคนภายนอก อันนะ หาโต้ษหาต๋าใส่ตั๋วเองแต๊ๆ มีเงินเต้าใดอู้เปิ้นฟังหมด โอ้อวด แต่หารู้ไหมว่าคนได้ยินอีกคนคนนึ่งจ๋ำปวกนึ่ง กูต้องเอามาเป๋นของกูได้ มึงเหลือกิ๋นเหลือใจ๊กา เนี่ย มันดีอู้ พฤติกรรมของผัว พฤติกรรมของเมีย ของลูกของเต้า ก็บ่ดีอู้หื้อใผฟัง ญาติโยมบางคนนี่เปิดเสื้อเปิ้นหันหลัง ลูกมีนิสัยอย่างใด ขี้คร้านอย่างใด ขี้เอี่ยวอย่างใด ขี้เล่นอย่างใด บ่เยียะก๋านบ่เยียะงานเนี่ย ไปอู้เปิ้นฟังหมด ตุ๊ขอถามสักกำ มันลูกใผ เลือดเนื้อเจื๊อใผ ใผสร้างเขามา แล้วเขาเป๋นไปอย่างอั้นเพราะอะหยัง เมื่อมันเกิดอย่างอี้ขึ้นเนี่ย ญาติโยม บ่ดีเอาไปเปิดเผยหื้อใผฟังว่าผัวว่าเมีย บางคนเมียอาอย่างอั้น เมียอาอย่างอี้ ขี้คร้านก๋านบ่เยียะ เยียะกิ๋นบ่ลำ ได้ก้าแอ่วหื้อสงสัย ได้จะมีกิ๊กอันนี้ ไปเปิดเสื้อเปิ้นหันหลังหมด เป๋นขี้กากขี้เกื้อนหมด แม่ญิงก็แจ้งผัว ด่าผัว โอ้ย อี้กูตึงบ่เอาอะ เอานิสัยมาริกามาใจ๊แล้วเนี่ย มาริกาเนี่ย ญาติโยม ผัวมันจื้อยาโม แล้วก็มันไปฮู้ว่าเตโจมีเงินมีทอง เตโจมีเมียจื้อจั๋นตา เขาลองใจ๋เมียเขา เพราะยาโมมันอวดว่าเมียมันดี มันฮักข้าลูกเสี่ยว นอกจากข้าคนเดียวมันอู้ว่า เถิงจะลุกเมืองบนหยาดลงมาในโลก มันก็ตึงบ่สน นอกจากข้าคนเดียวเต้าอั้น เสี่ยวไปไว้ใจ๋เสี่ยวลำไป วันนี้ลองใจ๋บ่ เอา เอาปืนบ้านข้าไป ถุงไป พูกเมื่อเจ๊าเฮาออกป่า ออกบ้านไปสู่ป่า ญาติโยมต้านผู้ฟัง สองสหายไปตี้ป่าไม้ ก็ไปนอนหลับตี้ต้นไม้ใหญ่ต้นนึ่ง ม้อยหลับไปมันลมเย็นน่ะเนาะ มันฮ้อนน่ะ มันเย็นน่ะ ร่มไม้มันเย็นดี สะดุ้งตื่นมา ก็บอกว่าเสี่ยวยาหมู หื้อเสี่ยวเนี่ยปิ๊กไปก่อน ไปพกดูว่าเมียเสี่ยวจะเป๋นจาใด แล้วข้าจะตวยไปทีหลัง ยาหมูก็ฟั่งปิ๊ก ไปลี้ซ่อนอยู่ตี้ใก้ๆ เฮือนตั๋วเอง ห้องนอนตั๋วเอง ก็เดี๋ยวเตโจมาทำหน้าต๋าแตกตื่นว่า โอ้ แม่เสี่ยว ข้าขอฮับผิดเน่อตี้ปาป้อเสี่ยวเปิ้นไปต๋าย ปากั๋นยิงหมูมันซ้ำ หมูบ่ต๋าย เสี่ยวยายหมูก็ไล่ตวยเขาว่า อย่าไปเลย เสี่ยวเหย จะไปไป เปิ้นก็บ่ฟัง นางมาริกามันผ่อเตโจมันรวยอะเนาะ มันก็ว่า จ้างมันเต๊อะ มันต๋ายเพราะหยัง ต๋ายเพราะต๋ายกะต๋ายกั้น ป้อเสี่ยวก็ตึงห้ามมันละ มันก็ตึงบ่ฟังโล ข้าอย่ามาเบื่อมาหน่าย แต่ว่าถ้าได้ผัวอย่างป้อเสี่ยวสักคนนี่ ตู้ ข้าตึงบ่หื้อไปไหนอะ จะนอนกอดนอนหอมอยู่ตลอดอะ เตโจ โอ้ ข้าขอโต้ษเน่อ แม่เสี่ยวเน่อ ปาผัวเปิ้นไปต๋าย ยาโมพกฟังได้ยินอย่างอี้หมด เตโจก็บอกว่า แม่เสี่ยว ข้าขอปิ๊กบ้านปิ๊กจองนะ โอ้ ข้าจะอยู่กับใผ ป้อเสี่ยวเหย ข้ากั๋วผีมาห้า ยาโมมาหลอกมาหลอน ข้าบ่หื้อปิ๊ก มานี่ มานี่ ลุกไปเปียแขน เตโจจะเข้าห้องนอน เตโจก็ทำทีขัดขืนเนาะ ป้อเสี่ยวมันถ้ากั๋ว ผีเสี่ยวยาโมมาหลอกมันต๋ายไปแล้ว ดับไฟ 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 เข เตโจดับไฟ บ่ากำดับไฟนี่ ปอโตมันทำทุกสิ่งทุกอย่าง ผ้าครัวเหลือแค่ตั๋วล่อนจ้อน ยาโมหันแล้วว่าเมียมันฮักมันแต๊ก็ ถ้าจะอู้ไปแล้วก็นำไฟในเข้ามาเนาะ ไฟนอกก็เล่าขวนผัวตั๋วเก่า แจ้งดีขวายงามมา ยาโมนึ่งสดขึ้นเฮือนมา เตโจว่า โอ้ ป้อเสี่ยว คืนแล้วข้าบ่ได้นอนตวยเน่อ ข้านอนนอกปู๊น ตี้หัวคันไดปู๊น อ๊ะ บ่ต้องมาอู้อย่างอั้นนะ ข้าก็นอนคนเดียว ป้อเสี่ยวนอนละง่างหัวคันไดปู๊นแต๊นะ แต่จริงยาโมหันหมด เนี่ย ญาติโยมตังหลาย บางสิ่งบางอย่างนี่ ก็ไว้ใจ๋ก็บ่ได้ แล้วคนเฮาเนี่ย ไฟนอกอย่าได้นำเข้ามา อันใดบ่ดีไปฮู้ไปหัน อย่าไปนำเข้ามา อย่าไปมาอู้มาจ๋ากั๋น มันจะเดือดร้อน ลูกเต้าได้ยินจะเอาแบบอย่างตี้บ่ดี ไฟในบ่ดีอย่าได้นำออก เพราะไฟมันฮ้อน ตกอยู่บ้านไหน บ้านใด ตกอยู่กับคนไหน คนใดมันฮ้อน ฉะนั้น ตุ๊เจ้าเขาฝากไว้ อย่างเวลาบ่าเดี่ยวเนี้ย โควิด-19 นั่นน่ะ โคโรนานี่นะ ป้อออกแม่ออกญาติโยมดัง และสื่อต่างๆ นานาลงกั๋นเปียบตึงวัน ก็จะไปหูเบาเจื้อง่าย จะไปตื่นตระหนก แต่ป้องกั๋นตั๋ว จะไปหูเบาเจื้อง่าย จะไปตื่นตระหนก แต่หื้อป้องกั๋นตั๋ว บางอย่างก็ย้อมกั๋น ก็ใส่แป๋งเรื่องแป๋งราว เรื่องมีน้อยเดียวแป๋งจ๋นใหญ่โตน่ากลัว บางคนก็ว่าคนเจียงใหม่ติดเชื้อนี้ไปหลายสิบคน บางคนก็เจ็ดแปดคน บางคนว่าคนเดียว ก็เอาข้อมูลมาจากสื่อต่างๆ น่ะ บางคนก็ต๋ายไปหลายคนละเนี่ย สร้างภาวะความกลัวนั้นเกิดขึ้น มันน่ากลัวด้วยเหรอ โรคนี้มันเกิดแต๊ก็ต๋ายแต๊ ฉะนั้นญาติโยมตังหลาย ก๋านบริโภคข้าว คนจะเอาไปอู้ไปจ๋า จะทำต่อไปก็ต้องพิจารณาดูดีๆ แต่ตุ๊เจ้าก็มีกำบอกอย่างเดียวว่า ป้องกั๋นตั๋วเอง เหมือนกับป้องกั๋นคนทุกๆ คน เฮาไปตี้ไหนก็สวมหน้ากากอนามัยอะ เฮาเป๋นบ่เป๋น เฮาก็บ่ฮู้ อย่างก่อนนิมนต์ตุ๊ลุงไปเตสน์งานศพ ตุ๊ลุงก็ใส่หน้ากากอนามัยไป ขึ้นนั่งบนธรรมาสน์ โอ้ มันห่างกับญาติโยมนี่หลายเมตร ตุ๊ลุงก็ถอดออกเหีย ห่างกั๋น 2 เมตร 3 เมตรก็ปลอดภัยแล้วโลก ตี้ใส่ไปป้องกั๋นบ่หื้อเชื้อโรคแพร่ขยายไปหาญาติโยม ถ้าตุ๊เจ้าเป๋น แล้วป้องกั๋นตุ๊เจ้าตวย คนจะเป๋นสิบเป๋นร้อย หลายร้อยคนนั่งกั๋นอยู่หั้นน่ะ เฮาก็ต้องป้องกั๋นละ ฉะนั้นญาติโยมใส่หน้ากากอนามัยป้องกั๋นทั้งตั๋วเองและบุคคลอื่นตี้อยู่รอบตั๋วเฮา จะไปดื้อ จะไปรั้น ฟังเปิ้นพ่องก่ะ อันนี้อู้อย่างออกไป ตึงบ่เจื้อ ต๋ายจ้างมัน จริงบ่จริง จริงบ่จริง เฮาก็บ่ฮู้ จะไปมีทิฐิมานะ จะไปดื้อไปรั้น ของอย่างอี้มันเป๋นแต๊ มันต๋ายแต๊โลย ตุ๊เจ้าก็ต้องป้องกั๋นตั๋ว ป้องกั๋นตึงตั๋วเองและญาติโยมตวย อย่างเดี๋ยวนี้ตี้วิหารวัดตุ๊ลุงเนี่ย รื้อพรมออกหมด เอาซักหมดอะ ตั้งอาสนะแหละ ศรัทธาไปก็ตั้งเก้าอี้นั่งอยู่ ห่างกั๋นประมาณ 1 เมตร ปี๋ใหม่นี่ใผขึ้นไปต้องล้างมือด้วยเจลหมดอะ ป้องกั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตัน เอาไปฮู้ใหญ่ ไปติดมาจากไหน ตุ๊เจ้าก็ต้องป้องกั๋น ญาติโยมก็ต้องป้องกั๋น แต่เรื่องบุญเรื่องกุศล เรื่องกิ๋นเรื่องตาน จะไปมาเกี่ยว เฮาก็กิ๋นตานกั๋นไปต๋ามประเพณีของเฮา ใส่บาตรหยาดปก สรงน้ำพระ แต่ห้ามเอาน้ำไปสาดเล่นกั๋น ปิดจมูก ปิดหูดังอย่า เนาะ ปิดตึงจมูก ปิดตึงหูดัง มันก็อันเดียวกั๋นแล้ว ปิดปากเหีย นะ อันนี้วัดหนองตองเริ่มละ รื้อพรมเอาหมดละ โยมเปิ้นปูเสี้ยงเป๋น 6-7 หมื่น รื้อออกหมดซักไว้ ถ้าเรื่องเหล่านี้มันชาไป มันหายไป ก็มาปูใหม่ เพราะท่านผู้รู้บอกว่าเจื๊อเนี้ย ถ้าไปติดไปกาบลงตี้พรม มันจะขำอยู่ฮะหลายวัน กั๋นไว้ กั๋นไว้ แต่อย่างว่าญาติโยมตังหลาย กำอู้กำจ๋าก็ต้องระมัดระวังพ่องเน่อโยมเน่อ ระมัดระวังพ่อง แต๊บ่แต๊ต้องระมัดระวัง แต่เฮาก็ต้องฟัง แต่จะไปวิตก นะ จะไปกั๋วมันล้ำไป มีธุระจ๋ำเป๋นเฮาก็อยู่บ้านนะ กับครอบครัว นะ กับครอบครัวก็อยู่บ้านนั่นนะ มันก็มีเรื่องอย่างเกิดขึ้น แต่คนเฮาเนี่ยกำปากเนี่ย มันจั่งอู้กั๋นไปเลย ปากตี้เป๋นอัปมงคลก็มีนะ คือปากบ่ดี ปากเสีย ปากเหม็น ปากตี้เป๋นมงคลอู้จ๋าหยังออกไปเนี่ย ฟังแล้วมันเป๋นมังคละ เป๋นมงคล สมัยก่อนมีพราหมณ์คนนึ่งเนี่ย โยมตังหลาย มีลูกอยู่คนนึ่งเป๋นป้อจาย พราหมณ์คนนี้เป๋นคนตี้มีศีลมีธรรม สอนลูกหื้ออู้จ๋าสิ่งตี้เป๋นมังคละ เป๋นมงคล เจริญอายุมั่นยืนยาวเน่อ เป๋นต้น วจีกรรมกำปาก เปิ้นอู้เปิ้นจ๋ากับเฮา ถ้าอู้จ๋าดีๆ มันม่วนเหมือนจะต๋าย อ่ะ หรือว่าโยมว่าบ่จริง เฮาไปตี้ไหนอะ อาตมาภาพญาติโยมก็ตั๊กลง แต่บ่ใจ้ลงนะ อันนี้เฮาฮู้ แต่คนอื่นจะต้านใดบ่ฮู้ เฮ โอ้ ตุ๊ลุง ปี๋ก่อนปี๋ซืนก็อย่างเอี้ยแต๊ บ่หันเปลี่ยนแปลงหยัง นี่แหละ จะได้ว่ากูบ่แก่เดียวกั๋นเนี่ย ตุ๊ลุงอายุเต้าใด 74 ละ โอ้ บ่เถิงก้า ตุ๊ลุง พระเจ้าผ่อเหมือนกับ 60 ป๋ายเนี่ย ยิ้มเหมือนกั๋นแหละ แต่หลงก๋าย หลงตั๋วจ๋นลืมต๋าย หลงก๋ายจ๋นลืมแก่เน่อ หลงผัวหลงเมียจ๋นลืมป้อลืมแม่ อันนี้แย่ตี้สุดอะ ป้อออกแม่ออก ลองเปิ้นตั๊กก่ะ โอ้ ตุ๊ลุงปี๋นี้ยังเฒ่าแต๊เฒ่าว่า กูก็บ่กอกหวนหัวง่าวอี่นี่ แต่ตุ๊เจ้าหนองตองไม่มี อั้นกา มันเป๋นไปต๋ามสภาวะสังขารเนาะโยมเนาะ ว่าเปิ้นว่าตั๋ว ว่าตุ๊ลุง ว่าโยมแต๊เนาะ ตุ๊ลุง มันเวยนะแต๊ ปี๋วันเดือนบ่าเดี่ยว หาว่าปี๋วันเดือนเวยนะ แต่ตี้จริงมันก็เต้าเก่า 24 ชั่วโมงเป๋น 1 วันน่ะเนาะ โยมตังหลาย กำอู้กำจ๋าเนี่ยสำคัญยิ่ง เหมือนญาติเหมือนโยมไปแอ่วหาคนตี้เปิ้นเจ็บเปิ้นเป๋น โฮงยาก็ดี ตี้บ้านก็ดี เจียวโละขึ้นไปเปิ้นถาม ไปไหนมาน่ะ ไปงานศพ ศพใผ บอกจื้อเรียบร้อย เป๋นหยังต๋าย มะเร็งเนี่ยก่ะ มีไตตวยก่ะ คนเป๋นสองสามโรคพวกเนี้ย มันตึงบ่รอด ต๋ายทุกรายอะ ไอ้คนนั้นก็เป๋นตึงมะเร็ง เป๋นตึงเบาหวาน เป๋นตึงโรคไต ปอดได้ยิน ใจ๋อ่อนเมือ เมือ เมือ เอ้ย กูนี่จะเสร็จแน่ อ๋อ ไอ้นี่ไปอู้ว่า นั่นก็คนตี้ต๋ายก็เป๋นมะเร็ง เป๋นเบาหวาน เป๋นโรคไต เอาไปรอดด้วยว่า ใจ๋แข็งก็จะเต๋ม 100 ทรุดฮวบลงมาเหลือ 30-40 บางคนจ๋นน้ำต๋าคลอเบ้า มันอู้จริง แต่ว่ามันบ่ใจ้ตี้มัน มันบ่เป๋นมังคละ มันบ่เป๋นมงคล โอ้ ไปงานศพอย่า มันเป๋นต๋ายมะเร็ง โฮ มะเร็งบ่าเดี่ยวนะ มันน่ากลัว หมอเขาดีมันจะต๋าย ยาก็ดี บ่ฮ้ายบ่ดียังบ่ต๋าย โรคอื่นนี่ยังต๋ายง่ายเหลือมะเร็งก่อน ปัดเถาะ คนนอนบนเตียงได้ยินมันก็ใจ๋จื้นใจ๋บานเนาะ สู้ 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 เนี่ย เพราะมันได้ฟังว่าบ่ต๋ายแล้ว เนี่ย กำตี้เป๋นมังคละเป๋นมงคลเนี่ย มันทำหื้อเกิดก๋ำลังจิตก๋ำลังใจ๋ต่อคนตี้ได้ยินได้ฟัง พราหมณ์คนนี้กับลูกบ่าวก็เตียวออกบ้านออกจองไป ญาติโยมตังหลาย มันก็ค่ำมืดก็ไปพักตี้ศาลา ก็บอกหื้อลูกของตั๋วเองว่า ลูก อู้จ๋ากำตี้ดีเน่อ บ่ว่าใผมาถามมาตั๊กมาตายก็อู้ดีๆ อู้กับป้อก็อู้สิ่งตี้เป๋นมงคลเน่อลูกเน่อ ครับ ป้อครับ พราหมณ์คนนั้นนอนก็หลับ แต่ลูกบ่นอนแล้วก็บ่หลับ ยักษ์มันเกยมากิ๋นคนตี้หั้นน่ะ เอ้า วันนั้นมันก็มาน่ะ เตียวมาแล้ว โปดโธ่ หันคนมาหั้นสองคน หวานแล้วกู วันนี้หวานแล้ว โอ้โห อันนึ่งเฒ่าหนังถ้าจะเหนียวหน้อย อันนี้หนุ่มอยู่ แม่เฮ้ย จะหวาน ป้อ หลับดีฝันดีเน่อป้อเน่อ อายุได้ 120 เน่อป้อเน่อ ก็เดี๋ยวลูกก็จะนอนละ ใผก็ต๋ามตี้มีตี้นี่ ขออายุได้ 120 เน่อ อายุมั่นยืนยาวเน่อ มีโจคมีชัยเน่อ ขอมีอายุ วัณโณ สุขัง พลัง เน่อ ยักษ์ได้ยินดังอั้น ญาติโยมตังหลาย โอ้ ถ้ากูบ่กิ๋นมัน กูจะอายุได้ 120 ยักษ์เลยบ่กิ๋น ญาติโยม ปิ๊กไปอ่ะ จายคนนี้กับป้อรอดต๋าย เพราะอู้จ๋าสิ่งตี้เป๋นมังคละเป๋นมงคล ลองไปอู้บ่ดีกับไอ้ป้อ หลับอะหยังเจ๊า เดี๋ยวลวดไปใหญ่ๆ จะต๋ายไปใหญ่ๆ น่ะ โอ้ อะหยังมาเบื่อง่าว เดี๋ยวจะโดนละ งาบ เกี้ยวงัด งัด งัด เสร็จตึงป้อตึงลูกอ่ะ ฉะนั้นญาติโยมตังหลาย ปากเนี่ยสำคัญยิ่ง ถ้าเปิ้นเอาแม่ญิงไปฮับโทรศัพท์ ฮับแขกอะ ต้องคนปากม่วนจ๋าหวาน ถ้าเตื้อตั๋วก็ตุ้ยดำก็ดำ แต่มันปากม่วนนะ โทรศัพท์ดังมากริ๊งๆๆๆ หวัดดีเจ้า ฮักษากำอู้เมืองเหนือ หวัดดีเจ้า โทรมาจากไหนเจ้า โอ้ ผมโทรมาจากกรุงเทพฯ มาเชียงใหม่ กะว่าจะมาพักโรงแรมของคุณเต็มหรือเปล่า เดี๋ยวนะเจ้า เช็คดูก่อนนะเจ้า เปิดไปเปิดมา ว่างอยู่เจ้า เจิญเลยเจ้า เจิญเลยเจ้า บริการเต็มตี้เจ้า คนได้ยินได้ฟังมันก็จื้นอกจื้นใจ๋ บริการเต็มตี้ จัดตี้จัดตางอย่างอื้ออย่างถูกต้อง แม่นก่อ มาก็ต้อนฮับอย่างดี มือก็อ่อนยกมือไหว้ วาจาก็เป๋นมังคละเป๋นมงคล ลองฮับสายโทรศัพท์ โทรมาจากไหน อู้มา มันก็วางสายปุ๊บ มันก็ เขาฮับก็เขาฮับนี่ มันรบกวน ธัมโมสังโฆเนี่ย มันเหมือนกับปู่พราหมณ์เฒ่าต๋ายนะกับญาติโยม เขาไปนิมนต์ตุ๊เจ้าตี้ไหน ตี้ไหนก็บ่ได้ ไปได้พระกุลาต๋นนึ่ง ปันปอนก็บ่ถูก กุศลาก็บ่ถูก กุศลธัมมา อกุศลธัมมัง ปู่พราหมณ์ต๋าลาหยัง ลืมแล้วลืมเล่าอยู่หั้นเนาะ ลองตุ๊เจ้าหนองตองอย่างอี้ก็ไปมีแล้วว่ะ เขาจะอุ้มกั๋นแอ่นหื้อแซ่บอะ สัพเพเตโย บังโอ สองแก่นกอยสองหวี ถ้าปู่พราหมณ์จีต๋าย เอื้อไปตกมรกอเวจี อย่าได้หนีไปเมืองฟ้า หื้อฮับบาปกรรมเวร เอื้ออยู่กับเถระเทวทัตลุ่มไต อย่าได้มาเกิดเป๋นคนแถมซ้ำปอสอง โต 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 เขาไปตานขันข้าวตานครัวตุ๊เจ้าหนองตองเนาะ ถ้าปั๋นอย่างอี้นะญาติโยมตังหลาย มันตึงยกปิ๊กบ่าลอ เพราะตุ๊เจ้าหื้อปอนไม่เป๋นมงคล มีตุ๊เจ้าต๋นนึ่ง ตุ๊เจ้าไอ้ห่า เปิ้นเป๋นคนไทยเลาะ อะหยังก็ไอ้ห่าหมดละ แม่ออกคนนึ่งไปตี้ไหนมีก้าคนยกย่อง แม่เลี้ยง แม่เลี้ยงเจ้า เอ้า เปิ้นฮ้องแม่เลี้ยง เปิ้นก็พองตั๋วเนาะ เปิ้นก็ดีใจ๋ เปิ้นก็รวยแต๊โล เปิ้นมีหน้ามีต๋าอย่าง วันนั้นไปตานวัดก็ไม่จะไปฮับ เป๋นอะหยังอะ ตุ๊เจ้าไอ้ห่ามาฮับ โยมมีธุระอะไร อ๋อ จะมาทำบุญกั๋นหลวงพ่อ ไอ้ห่าตังหลายเหล่านั้นก็พูดอย่างโยมเนี่ย ไอ้ห่าเนี่ย ไม่เห็นมาทำเลย มันจะตานแต๊ๆ เปียซองยัดใส่กระเป๋า หลวงป้อกลับแล้วเนอะ เออ มันอย่างเดียวกับไอ้ห่า ดีกั๋นว่าไอ้ห่า แล้วได้สักบาทของกิ๋นตี้จะไปตานก็บ่ได้ตานสักกำ เพราะปากตุ๊เจ้ามันดี ตุ๊เจ้าศรัทธาแตกแยกกั๋นก็กำปากตุ๊เจ้าสวด ซวก แต่ตุ๊ลุงบางต๋นเปิ้นอู้จากใจ๋จริงนะ เขาหาว่าเปิ้นสวก เปิ้นจั้งมึงมึงกูกู ไปวัดอี้ ตุ๊ลุงนะ จ๋ามึงจ๋ากูสิกู มึงว่า อู้บ่ม่วน สู้ตุ๊เจ้าวัดนั้นบ่ได้ หวัดดีโยมแม่ ค่ะแม่จ๋า หวัดดีครับโยมป้อครับ เด้อ จื้นอกจื้นใจ๋ แต่ตี้จริงมันเป๋นกำตี้ตุ๊เจ้าบ่ควรใจ๊ ตุ๊เจ้าต้องใจ๊ว่าอาตมาแตนตั๋ว เจริญพรญาติโยม เจริญพร อาตมาภาพ อย่างนี้ถูกต้อง สาธุชนญาติโยม กำบางอย่างเป๋นกำประจบประแจง เป๋นกำเลียบเคียงมีสะปะ แต่โยมก็ชอบนะ ตุ๊เจ้าวัดฝายหินนี่โยมบ่ค่อยชอบ หนองตองก็บ่ค่อยหุม หลายต๋นโอ้ อู้ตรงไปตรงมาก็บ่ค่อยชอบ เกยอู้เจ้าคุณวัดพระสิงห์ เฮามันอู้ซื่อล้ำไปนะตุ๊ลุงตะ เขาบ่ค่อยหุ่มเฮ้ย ญาติโยม บางครั้งอาตมาอู้แบบถูกต้อง ต๋ามทำนองครองธรรม อู้จริงอู้จัง แต่โยมบางท่านชอบ ปิดวิทยุปั๊บ ป้อออกแม่ออก คนเหล่านี้แปลก เรื่องจริงนี่บ่เอา แต่สตางค์ป๋อมมันบ่เอา เฮ้ย ของป๋อมมันบ่เอานะ ขนาดไปใส่ฟันนะ ถ้าบ่เป๋นฟันป๋อมเนี่ย บ่แต๊นะ มันยังเดือดนะ แต่กำอู้กำจ๋าป๋อมเนี่ย มันชอบ หลงไปเลยญาติโยมตังหลาย คนนั้นจะอู้อย่างใดมันเจื้อหมด จะเมื่อไปฆ่าสัตว์มาบวงสรวงมันก็เจื้อ ว่าถ้าฆ่าสัตว์ไปแก้บนเนี่ยเน่อ จะได้โจค จะได้ลาภ มันก็มาดันจังหวะดีอะ ดันถูกหวย สองตั๋ว สามตั๋ว ปั๊ด ดังระเบิดละ มันเจื้ออย่างสนิทอะ ญาติโยมตังหลาย ลืมนึกไปว่าตั๋วเองผิดศีลข้อแรก ฆ่าสัตว์เอามาบวงสรวง ฆ่างัว ฆ่าควาย ฆ่าเป็ด ฆ่าไก่ สัตว์ทุกชีวิตกลัวต๋าย เกิดมาจาติใดญาติโยมตั๋วเองก็ถูกฆ่าอย่างนั้นน่ะ ต๋ายไปตกนรก เพราะไปฆ่าสัตว์ บ่ว่าสัตว์มนุษย์ สัตว์เดรัจฉาน ขนาดเอาเปิ้นด่าบ่ได้ มันจะติด แต่มันติดใจ๋ มันยังโขด เปิ้นตี๋มันยังเจ็บ เปิ้นบุบ เปิ้นหยังมันยังเจ็บ นี่ไปฆ่าเปิ้น ญาติโยมลองกึ๊ดดูดีๆ มันแปลกนะ คนเฮานี่มันแปลกแต๊ๆ นะโยม มันแก้บนเน่อ เอานั้นเอานี้ไปแก้บนเน่อ โอ้ ข้าบ่ได้ฆ่าคนเดียวหรอกตุ๊ ข้าไปซื้อมาอย่า แม่น แม่น ไม่เถียง โยมบางคนก็อาจจะไปสั่งก็ได้ มันก็ ขอหัวหมูไว้หัวเน่อ สามหัวเน่อ ห้าหัวเน่อ 10 หัวเน่อ ขนาดตุ๊เจ้าเป๋นเจ้าพิธีกรรมบวงสรวงนั่นนะ โอ้โห ใก้จะต๋ายกระวนกระวาย ฮ้องอย่างหมูอูดๆ อาดๆ ป้อออกแม่ออก บวงสรวงกำนี้ปอดหัวหมู ไก่กับเป็ดก็ สัตว์ทุกชนิดมันก็กั๋วต๋าย เฮายังกั๋วเจ็บ แล้วโยมก็เจื้อนะ บูชายัญนู่นน่ะ แต่เรื่องจริงบ่เจื้อ เรื่องกรรมเรื่องเวรโยมบ่เจื้อ เมื่อ 2-3 วันนั่งอู้กับศาลาตี้ไปแป๋งวิหาร ตี้ศึกษาธรรมปฏิบัติธรรมอะ ตุ๊ลุง ตั๊ดตี้นี้เขาว่าผีกั้นแม่นก่อ ผีจะกั้นบ่กั้นอยู่ตี้เฮา เฮาจะหื้อมันกั้นก็ถ้าจะได้ เฮาต้องลบหลู่เขา ด่าเขา สาปแจ้งเขา ไล่เขา ไป เป๋นผีเป๋นสางมาอยู่อย่างนี้ บ่ไปโดนดินกี่เน่อ โดนค้อนเน่อ ก็เฮาไปจังเปิ้นลอ วาจ๋าเฮาบ่เป๋นมงคลนี่ เฮาไปด่าเปิ้น ไปขับไปจ๋ำเปิ้นเนี่ย ขนาดภิกษุตังหลายเนี่ยเดินดงไปเถิงป่า ผ่านต้นไม้ โอ้ ร่มรื่นดี อย่างนอนเนี่ย แต่เยียะบ่ดีบ่ดัก ได้ 4-5 วันก็ยังบ่ย้ายเตื้อ เตวดา รุกขเตวดาก็แถลงเปรตเป๋นผีแหละ จิตวิญญาณต่างๆ ห้อยโหนอยู่งั้น ปุ๊ด ตุ๊เจ้านะ กูแอ่น มึงแอ่น ไปกราบพระพุทธเจ้า พระพุทธเจ้า เธอจงไปใหม่ เพราะเธอเขาตังหลายไปเยียะอย่างบ่ดีบ่ดักนี้ เขาก็ปากั๋นไป นั่งสมาธิแผ่เมตต๋า เอาบทกรณีหรือเมตตัญจะไปก็ได้ บ่หันผีมาหลอก เตวดาก็อนุโมทนา ผีตังหลายอนุโมทนา จิตวิญญาณตังหลายอนุโมทนา โยมจ๊ะ โยมจ๊ะ นิยัง โยมก็เจื้อ อยู่ตี้เฮานับเข้าโยม แต่จะไปตกต่ำ ทำสิ่งตี้ดีๆ มันตึงได้ดี ถ้าทำบ่ดีมันก็ได้บ่ดี ผีมันก็อย่างคน คนก็อย่างผีเนี่ยไง เป๋นเหมือนกั๋น ยายตุ๊ลุง เหมือน ขนาดหมาแมวเนี่ย เฮาฮักมัน มันก็ฮักเฮา มันก็กะลิ้มกะเลียกับเฮา มันก็ คนตี้เกยไล่มันดิ้นกี่ ไล่อวดค้อน ไล่บุบ ไล่ตี๋ เอาเต๊อะ ลองเข้าวัดไปเต๊อะ ได้ยินเสียงรถบ่ดาย มันตึงเห่าไล่จะขบหรอก ยังบ่ตันหันเตื้อนะ ได้ยินเสียงรถเครื่องบ่ดายนะ ได้ยินเสียงสมัยกระโดดใส่ กระโดดใส่ หมาอันนี้สวกไปสวกเง่า ถ้าเป๋นหมาหาจะบุบมันต๋ายอะ บางคนก็เปียดินกี่ขว้าง มันก็ถอยรอ ถอยรอ คนตี้ฮักมันเนี่ย มีหลายคนแลงมาก็เอาข้าวไปหื้อมันกิ๋น โอ้ ได้ยินเสียงรถเข้าบ้านมา เข้าวัดมา ตึ๊ดๆๆๆๆ มันอยู่ตี้ไหน มันจ๋ำเสียงได้ขนาดล่นไปละ แกว่งงางดอกแดก ดอกแดก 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 เอ๊ะ ยกตี๋นสองเบื้องข้างหน้าอย่างเปิ้นไหว้นี่ มันตึงมาเอา ได้กิ๋นแล้วมันก็ดีอกดีใจ๋อะ ญาติโยมตังหลาย ขนาดหมานะ มันยังฮู้ใผฮักใผจังมัน แม่นก่อ โยมตี้ฟังตุ๊เจ้าอยู่เนี่ย ก็คงจะมีประสบก๋ารณ์ ว่าคนบ้านว่าคนวัดอะ เฮาฮักเขา เขาก็ฮักเฮา อู้จ๋าสิ่งตี้เป๋นมังคละ เป๋นมงคล มันดี ลูกของพราหมณ์เศรษฐีเนี่ย อู้สิ่งตี้ดี ป้อก็เลยรอดจากก๋านเป๋นอาหาร มันก็เลยรอดจากก๋านเป๋นอาหารของยักษ์ซึ่งกิ๋นคน ปี้น้องศรัทธาสาธุชนญาติโยม อย่างเวลาบ่าเดี่ยวนี้จะไปรังเกียจกั๋น ใผจามใผไอ แม่นแน่ ไปกักตั๋วอย่า เปิ้นเป๋นบ่เป๋นบ่ฮู้ก็เป๋นธรรมดา กั๋นเป๋นกั๋นอี้มา บ่ได้มาเบาอะ ก้อยอู้ก้อยจ๋ากั๋นกะ ปิดปากปิดหูดังเนี่ยกะ บ่าเดี่ยวนี้ไปตี้ไหนมันก็ส่งใส่กั๋นปะตบปะเสี้ยง ขนาดตุ๊เจ้าหนองตองไอมาได้เป๋นหมู่กี่ปี๋ มันล้างไงกั๋นน่ะ พระครู แต่ตุ๊ป้องกั๋นตั๋วอยู่ตลอดเวลา ป้องกั๋นตั๋วเหมือนกับป้องกั๋นโยม ปี้น้อง ปากเป๋นเอก เลขเป๋นโทนะ อาตมาภาพขอฝากกับญาติกับโยมนะ เอาละ ดึกแล้วเนาะ เข้าบ้าน ปิดประตู๋บ้านแล้วเนาะ โยมเนาะ ปิดประตู๋บ้านให้เรียบร้อยนะ ขึ้นเฮือนก็ปิดประตู๋เฮือน ปิดประตู๋หน้าต่างเรียบร้อย อาบน้ำอาบท่า เปลี่ยนผ้าเปลี่ยนผ่อนเนี่ยนะโยมเน่อ จะตาแป้งก็ตาเหีย ชอบอันใดก็นี้เหีย อยู่บ้านใผตึงบ่หัน บ่ใส่ก็ดี เก็บของมีค่าไว้เป๋นตี้ เป๋นตี้ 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 ของอันใดตี้ใจ๊วันพูกเอาไว้ตี้มันหันได้ง่ายๆ เน่อ แมะตางเดินนั่นเนาะ กิ๋นข้าวกิ๋นหยังเหีย เสร็จเรียบร้อย กิ๋นน้ำดื่มน้ำ เข้าห้องพระ มีห้องพระก็ห้องนอน นั่งบนสะหลีเนาะ บนเตียงบนสะหลีลุ่มก็ได้ ไหว้พระเลยโยม กราบห้าครั้ง กราบพระพุทธหนึ่งครั้ง พระธรรมหนึ่งครั้ง พระสงฆ์หนึ่งครั้ง กราบนึกถึงพระคุณบิดามารดาตี้หื้อกำเนิดเกิดเอามา เลี้ยงเอามา หื้อจีวิตเอามา อีกหนึ่งครั้ง เป๋นสี่แล้วนะ กราบอีกครั้งนึกถึงครูอาจ๋ารย์อุปัชฌายะ ตี้เฮาได้ศึกษาวิชาความฮู้ต่างๆ ครูได้ถ่ายทอดศิลปะวิชาก๋านต่างๆ เฮาจ๋นมีความฮู้อ่านออกเขียนได้ สระอะสระอาไปเถิง ฮ นกฮูก กะ กอไก่ ฮ นกฮูก แล้วเฮาอ่านได้เฮียนจบ อนุบาล ประถม มัธยมต้น ป๋าย ได้ปริญญาตรีโทเอก เพราะครูอาจ๋ารย์ แล้วใผเข้ามาบวชสิกไปเป๋นน้อยเป๋นหนาน เฮาได้บวชเพราะเฮามีพระตี้เป๋นบูชา เปิ้นสร้างเอามาเป๋นเณรเป๋นพระ นึกเถิงคุณป้อคุณแม่นะ อีกอย่างนึ่งจะไปลืมต้องกึ๊ดเถิงคุณป้อแม่ อุปัชฌายะ ครูบาอาจ๋ารย์ ผู้มีพระคุณตังหลาย สรรพสัตว์ ดินน้ำลมไฟก็มีพระคุณ บุญศีลบุญธรรม บุญกิ๋นบุญตาน นึกหมด แล้วก็ภาวนา ปอสมควร แผ่เมตต๋าหื้อเจ้ากรรมนายเวรสรรพสัตว์ และผู้มีพระคุณตังหลาย อาจจะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นผัวเป๋นเมีย ญาติกาวงศา ครูบาอาจ๋ารย์ สังฆเจ้าตังหลาย แผ่เมตต๋าแก่สรรพสัตว์ ตึงมีเท้าบ่มีเท้า สี่เท้า สองเท้า หรือหลายๆ เท้าก็ต๋าม มีปีก มีปีก สัตว์บก สัตว์น้ำ สัตว์บินบนหนอากาศ บางทีจะได้ทำอะหยังล้ำเหลือเกินไปกับเขา แผ่เมตต๋าตั๋วเอง ข้าพเจ้าเกิดมาจาตินี้จาติใดก็ต๋าม อันว่าความตุ๊กข์ความยาก ความอดความอยากจะได้เกิดมีแก่ข้าพเจ้า บุญนักบุญหนาขอได้เกิดร่วมญาติพระศรีอริยเมตไตรย ตี้จักมาเกิดไปหน้าจะแล ทบทวนศีลห้า ปาณาบ่ฆ่าสัตว์ ทินนาบ่ลัก บ่โลภบ่โกง กาเมบ่ประพฤติผิดในกามในผัวในเมียคนอื่น ลูกคนอื่น มุสาบ่จุบ่ล่ายบ่ด่า บ่ด่าว่าใผ บ่ติฉินนินทาใผ บ่ว่าอย่างตุ๊เจ้าวัดหนองตอง บ่ว่าตุ๊เจ้าต๋นนั้นเณรองค์นี้ บ่เล่าหน้าจากหนป้อแม่ ลูกเต้าหลานเหลน ญาติวงศา มิตรแก้วสหายคำ วันนี้บ่ดื่มเหล้า บ่เสพยาเสพติด โอ้โห ญาติโยม นอนหลับสบาย ตื่นมาก็สบาย เพราะเรามีศีลมีธรรม เรามีพระธรรมนั่งอยู่ในจิตในใจ เรามีพระพุทธ เรามีพระธรรม เรามีพระสงฆ์ เรามีพ่อมีแม่ มีครูบาอาจารย์ และผู้มีพระคุณนั่งอยู่ในจิตในใจ สบาย เอาละ วันนี้อู้จ๋าไปมาสมควรแก่เวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่กั๋นนะ เจริญพร